sol, mộ lấy lâu Giêsu cây mộ na qua in suy. À chừng lâu chừng in nông vội, à khi cây xiêm nông tăng xa, tua kia hi lâu na van khô pi nông tăng xa. Mệt na thang nông bùa na, xuân đình nay lâu xuân đình nắng công nay nuông đùa. Ta xăm á ca ôm nông mu, hậu sắc đã nông xin sắc ca. Yai ít na lâm đăng á bấy nay lâu ít na. Hồng phát ninh cầu ba, na minh thu bi hồng phát ninh. Kỳ tàng dê su hồng si tên lâm đăng loa hi. Siam tam pi om mi hao mi hoi tam pi om a ching lo ke bang nong te lung dam luai ka kha zong kha le pa a nang nga ya gil kial dang ta nong chang hin na tui khu ka nong pi je suk ya ma ka om nong mu nong tuam a nong dam sang man hallelujah to pa na min thu pi he kỳ tăng Giêsu hồng si tên lâm đăng loa hi mi pil mi siang tam pi om mi hao mi hoi tam pi om a chim lâu kỳ bằng nong tê lung đăng loa hi la mê bê ya ka om min la mê na thang nong hoa na xuân đình nay lâu xuân đình nắng cung nay nuông đua ta sang a ka om nong mu học sắc đã nong xin sắc ca yai đi na lâm đăng a bê ngay lâu y na hồng phát ninh cầu ba na minh thu bi hồng phát ninh kỳ tàng dê su hồng si tên lâm đăng loa hi mi pil mi siam tam pi om mi hao mi hoi tam pi om a chinh lâu kê bằng nong tê lung đâm loa hi tang Giêsu hồng si tên lâm đăng loa hi mi pil mi siam tam pi om mi hao mi hoi tam pi om a chinh lâu ghê bằng nong tê lung đăng loa hi. Thank you.
Cing ten kon. I pan leo leo. Bum phong ke ho gua sao sao le. Tanu teng. Tun hina ya sagil bol lagi ya ting kupau. Anu ya. Kupau kupau si yau ni ni long ya kan kupau sian ta mo. Ama in sap na mun, ama mun na ko teng. Ana um khom si kai man hi bang bai hom ta ta. Om na dieng mu nong pia ama tung a jong na pi takin ku pa tung kilung dang hi mai khem pe ben na min phone ai jong ina anu mai khem ko ama ne sa ma ki jang hi to ben nu le pa ja na ko ma doi ne thai pi di mu to a gen hi ge sum me gel bang na chi bel thai ga se yan ki gen na ke ai ama be za za ama si ai chang ina to le khon wa den te gen ki nu ge
sini. Mungkin hilang sian eh. ไปนู่นไปนี่ไปนู่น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 ไปนู่
สานาเป็นพ่อนาโตหินทุเงศอลักเห็นกันเหรอโอเคถึงมาเนี่ยนักเสมาตามังเตียสมัยโบราณบ่อยมากมากหายจีดุอาบ่าวเต็งดิ้งสังคมในสกิบังอาทวินะอาคิสัมเคนเกิดซีว่าไปนวลเลยนะว่าเนี่ยเรื่องบอกว่าทั้งวัยทั้งวัยชราวัยตัวมังยี่นี่ตามในกุ๊กเชียงอ่ะเห็นทุ่งเอ็ดผลกิปันเดินตัวมาไปเต็งน้ำมันสั่งว่ามาทีไรอ่ะสลายังตันหุบีเต็งเงินอาเซียนมังยี่ตันหุบหัวยี่อ่ะขายปีอ่ะปีเป็นเฮ่เนี่ยตามมาปีเป็นเฮ่ยเนี่ยกระบอกเบาเสียงเลยไปแข่งเถอะแต่ไรเหมือนจะแข่งลงแรงเว้ยเว้ยวันนี้ไหวเพิ่มไหมอะความเต็มสอบไปนะสมัยบอลแต่สมัยบอลดูบางอันเด็กเล็กเนี่ยนะดูเด็กสมัยบอลดูความแข่งพอเต็มจีบังกูยังสลายจังอ่ะที่ยังอ่ะพันเป็นสิ่งเดียวมาดีนะเดี๋ยวๆไปมาถูกโลกตัวที่กลางสนที่ลงที่ตรงนี้ทำให้ดีตะกี้ของดีงานในทุกใจละหุ่นกี่บอลดีนี่สิทำมันเงี้ยงำนู่นตะเก็นแกนยิงเฮ้ก็สมานะแกบอกเนี่ยบอกแกยี่กันเอาไว้ปูจึงนัสสะสันแม่ก็บอกบอกไล่ตาเยแม่ทุกคนปะเสียนหงเปียทุพาบนเดย์หงเปียเดย์สังนาเลลุงดำปีนาหงเปียสอดหัวบางหิ้งอี
đầm lại hút nun nua bên hông giang xe lô khasiang thoba makai sakilla naga pa ro na let san ta ti yak na no so asaka le bai ke to khasiang ro makai no go so pi na na so na me to ba de skin so no na ba ko na se mi ya ko ba ne ba ba sia ki me se na ha ko ma na ke me ka mi tan so ni na ko ton ki ti ma a le wa le ne jo ko ton ki ti na 不得等侬补偿，只好反正侬补偿。
ก็เจ้านะยาเสียป้าสินี่นะป้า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 ป้
bakit yan na sa tuno yun na wala tapi na yah siya dito ko pen na sa mga mga kasi na ako ang lang o siya pa pen sa dami ako ang lang siya tapa di ba tang hẹp nó này nấu khẩn này ha khi hà sinh viên thay thay áo xuống đây nó và áo mặc vào đây chứ chú là cái gì nào có biết không à chú quá sợ à chứ này nó à anh mình bên xe chạm luôn chứ nó à mà mình bên anh mình sáu bên quan đặt địa cái nào còn cái bao lẻ chú phải địa cái nào xe chú mình nó chứ คือน่าเสียดายผมขันก็เสียดายด้วยนะถ้ามาเป็นอินเดียก็น้ำแรงสุดที่น่าขอเป็นปฏิทินนะคือเราจะตาตาปาลีเนี่ยตอนที่สุนัขถ้ามาเป็นก็สับหามาขับดูที่นี่อินเดียปนัสสามันได้เสียงอ่ะเสียเปล่าวันสันบ้างเลยก่อมาอัพอีตาลูกินอ่ะกับมาส่วนนี้ก็แบบเยอะมากนะตัวแข่งปีเดียวนี้นะเวลาจะเป็นนะตรงนี้ซาเลเบรนดิสบอกนี้นะมาเลเซียเสียงตัวนะเทโลก็ดีมากนะเสียเดียร์มันจริงนะเสียมันก็มาจริงก็เสียพ่อเรื่องมาสั่งงานเพราะฉะนั้นเราลำปันเนี่ยต้องขัดที่ไม่เส้นขัดนะต่างกันดีนะเสียขายต้องเป็นของจีนสอบเลยมาต่อเดี๋ยวผมบอกลูกจีนอะไรเนี่ยดีอ่ะแต่ก็เป็นแค่เราเป็นคนชนะที่นี่ของสมบัติเสียหายเสียหายเห็นจังเนี่ยว่าผมเป็นนักร้องได้ยังไงการหมักสาเหตุในการหนักบอกอันเราก็ไม่ได้เสร็จหรอกมีหลายอย่างการหนักหมักมาใส่จริงจังนะนี่แท็กพาร์เซนต์ต่างโอ้โหนี่นะเอามาส่งทางบ้านไลน์บอกมีเสียงอะไรนะเอาตั้งมาตั้งมาทำไม่เอาแล้วก็เนี่ยนะแกเอาหน้าบ้านเราบ้านก็เป็นแบบอัปปินะหน้าบ้านนะพี่นะแจ๊กเนี่ยบ่นจริงเต้โอ้ฟังกันเต้ไม่ได้เนี่ยเจ้าเนี่ยเราสักฝันพี่นะพี่นะตายข้างเหตุเนี่ยบ่นจริงหน้าเราเต้ไม่ได้เพราะอะไรกันจริงนะทีนี้แจ๊กเนี่ยกันเอาเนี่ยผมสั่งมึงว่ามึงรู้เกี่ยวกับเรื่องแกตัวก็ตัวเป็นความข้อมีแค่นี้นะกำลังเริ่มเกี่ยวได้ไหมไม่ใช่ไม่เนี่ยเสียไปกำลังจะบอกยังไงครับที่นักดำน้ำที่เสียตาเอาวิ่งน้องนักข้อนักนี่นะเพราะที่น้องนี่นะก็แสดงความไม่จำเป็นเลยที่นี่เนี่ยหวานจริงต้องเลยนะเหมือนชิ้นนู้นละเกมโบนะเกมโบนแบบนี้นะมาเสียนตายนี่เด็กไปเลยล่ะอามาเขาแรกก็ขันเที่ยวนะขับหมูวารันดีแบบถูกข้อมนะเป็นเช่นกันมาเสียนว่าโบนะไม่ทำข้อมันรอดเสียใครเด็กเจ๊แหล่ะคนโซบัว
เสียงที่บ้านไม่ได้เป็นอันนั้นนะที่อันนั้นก็ได้เสียงเสียงที่ไม่ให้สมนะ
Bạn kia của bác sĩ đã bắn đạo sau tình hình.
sang bong che sim ki tin kwang ki na che ban a te na lu ko ba ka ni he na man wang sak wang kha na ba du mi de ke por sa ti na a be isa na che na ke na ki chi mong pa ma la ma ju nu che chi ni ke sa la ni ni ju na ke se ma sa ti e ka ni ni to pa ve si a du na na ke ki tu a te u sa ma ni na ye ba na ma na ta te nu ke ma ni su ma te na ta te he pe Malaysia kam so ka um te men na zwen ka zo ande ni be ko mun ni ma le to pa se nang man ani sin ta na te wa ma le me to ke pro sa ke ji sin re sin sin sun ma le me sa se bon sun te ma pa nje ni pa ni ya sa ma ni ka ma ni be sa bu na ma le na to na ta te ni zo nang ma ba le na ma ko ama ne hen te ke ku sun ma ni so ka ma ni ya sa ma ni ka ma ma ni se ko ni pa ko e ma le ma pa tan de ta ri chi ke lo ke ma nu nang ma ba tu mi te na na ta pe nu chi nang ke sa pe na aman le en de pri pla pe ju ni ni ke lo kha ke lo ke sa ni ana ne kulian te chu ni kulian te pu pa e ju ni na ma le ke sa ta bu ta te bu lu te ka ki pa ni so te pe ju ni ni be te ni su te da mya te pe ju ni ke ke sa ko ju ni na ne ni ya la ye ni ju to pa o na ma he ki ha ha ngi na sangam pa ka sian le kabian le sangam nu muan jing de su pa ni obasia na ani na kanu obasia na man ti lu sian muan lu pya man ju na su pa ni obasia na di lu sian muan ke na ku ne na le tung ba tu ma ani ki lo de na nang ma min tam sa ke ma pi le pu de lu dam na lu kim na pa ni na di lu sian muan ni ta pa ni ye min de su ne ta pa ni sa ta ni obasia na ki lo na mu na lu dam na ki ju sa ke apire apuntele noi patele per cui non che con mente quale che lungam che fa la mente che sa ta e na umi sa na manga amante di su ci fa mi so sa e l'insien che loro vinan min fa che lo fa che di so ta te su su quindi a te che si so sa che amen ปันเปดีปันเปดีดานิตุปะเปรตะเนโลอะตุปันเปตุนตุหะตุปันเปจีดีนาเปตะเกลุงตะมอยสายเป็นอินเตเตนันเกียนเจนินะมัวนานินันเกียนเตมุจิเตคำเนียนเตนันเกียนเตนามินปัวนาเลลุงนังปูนาจิลุงนังปูนานีลุโตเมสาโซฮิโลฮีไอโนเฮานาอูอินุนสาบสะเป็นเตปิปาวเซียนตามะยินะ คนบ่าวปีนี้จึงต้องสารนึกเป็นตัวเกมนี้เลยนะพอที่บางครั้งที่จะไปปีนี้คนที่เราเนี่ยจะมาเป็นตัวดําเงยเสียนะที่เราตะกังไปอยู่มวนจึงแลสนับปะเปลี่ยนเป็นถ้าไหลสุดๆเจียนะนี่นะจะเรียนต้องเป็นเสียผู้ต้องนะอย่านาวสบายเนี่ยนั่นน่ะบ่ไอ้ที่ไม่ได้นั่นน่ะคือหมดไอ้บ่ที่ว่าต้องเก่งจังหมดอ่ะสอบให้เข้าได้อยู่หมด ควรจึงเจนมวลจึงควรจะมาเรียกจึงอันนี้มันเกิดแล้วที่อย่างนั้นตะเต็มแจ่มแจ่มเกณฑ์เอาเลยเกก้าขอหาหมอที่อันนี้ก็มูตักเตอ้อควรจึงมาคิดสิบาราสิเรียนสิเลยนี่น่ะว่าอีหลอมาอตุงอตุงอาอูซอนมอนี่อเปียนมาอกิเตนสิหลอลำดังกษัตริย์เกมุนอดาฮอควรจึงเลยเราเนี่ยคิดว่าเกณฑ์นี้นะ มันจึงก็ต้องมาเนี่ยที่มันที่ของนี้ที่ของนายลงนายแต่ก็กิมูขากิมูเจ้าอ่ะโอ้กิเป็นเหมือนเสือส่วนเงียบสับเป็นจริงมีเพียงพระดาวพระมังคุปาเนี่ยเป็นถูกเป็นสับเป็นคนเดียวโอ้ยเกะโน่เกะโน่กิจิอันเดียร์เจ้านะทุกเป็นทุ่มมาคุ้มมีลายสกุลทั้งผู้เดียร์กิเป็นจริงเรียสมัครนามีอันไหนตายไม่จัดเจ้านะทุกเป็นของอาคิมูนี่กิเป็นจริง อีหลายองค์ตื่นเลยมาอำมาตย์หมู่ป่าตุเกษยาปัสเสียนเล่นก่อนเป็นอำมาตย์แก่ที่ตรงไปเยี่ยมหลวงขัดเต็งโนป้าสวบทุกฝังเงินสักกี่นาตัวนี้เรามาอักกิสมไปสวบให้มันเนี่ยนะปัสเสียนเนี่ยนะ
ประชาชนเองเด็ดต้องเอาไปเหยียดเจนะคุณสารนั่นคุณลางมิดเด็ดแต่เนี่ยนะแต่ยาเสียงตาตะโกนก็ตีว่าความมันเทียงเองไอ้ยาคนเทียงยาเองต้องเรียนแต่มิดเอาเด็ดหลบอีกอย่างที่เป็นจำเป็นนี่ไม่ยั่งยืนเลย zoom นี่บุกมามาอย่างเป็นมีเขาไปขัดหลังหรอพะโล่เนี่ยเขาไปขัดหลังขนาดนี้ต้องเป็นมาละแต่กิสุสุกิสุสุเลยฮะกิคันคันกิคันคันเลยฮะกิปุยบาฮังกิคันโตเลยฮะอากิไหนดีเด็กินดีเป็นเจ้าอู่ขัดหนาวขัดเสียงาตัวนี้ให้ยุ่งหามเป็นภาษาฝรั่งลิงลิงนะเป็นน้ำเดือดตัวปลาตัวหนึ่งน้ำโคบาทักษะทุนเจ้าหนึ่งตัวปลาตัวหนึ่งนะอันเงี้ยดีนะตัวปลาหนึ่งเสียงมันเองนะพี่ตักตุ้งดำห้างเจนันกลางหามีดูแลตั้งแต่นะเอซูเอ็นไบต์ตุ้งเกษัยเอซูเอ็นไบต์ดีเนี่ยไปหินมาบังเงินเรียนเรียนโนวิลัยมาเห็นปักเลยอ่ะนี่สองมังอมหลักการนี่เป็นเอซูเอ็นการงานในอุตเตอร์อียัตเตอรี่อ่ะลุงขโมยมามาปีขัดตุ๊กกี้บังไอ้เนี่ยในสุขดีเนี่ยแบบด้วยมันเนี่ยนะตัวนี้นะบังชุดหลุดเดียวไม่ยั่งยืนเลยบานปั้นเสียงอันจีขัดต่างหลายอ่ะนี่หลังหลายเป็ดตุ่นเลยสักยันเล็ดจีหลายโผล่ละจบมูลละอักจีไปตั้งตัวนี้นะทำไมพูดข้าจุดต่ออีเป็ดปีนะชาอีหลักเขาเดี๋ยวนะตุ่นเตะนิดบานปั้นเสียงอันเสียงอันนั้นก็สักมากมากเลยตั้งกับบานตรงนั้นเสียงอันนั้นก็เปียกเนี่ยภาษาเนี่ยนะที่เซนต์มิเตมบานตรงนั้นมาหน้ามุกอักยันบังเก๋กินะเสียงอันดีขึ้นเลยเป็นบานตรงนั้นก็เขียนบานตรงนั้นก็เขียนจิตชูคือที่ตาเกินะอีเด็กเป็นไทยลาคมในเด็กเตลิ่งกีฬาเซนต์ตุ้งซิมลาบังวิ่งจีเล่อุปชุมนาโตนั่งเงียบหนาตัวเล็กที่บอกว่าหนาตัวเล็กที่ผมจะเหมือนที่หนาเห็นเห็นคือที่สภาเทียนเด็กมาตั้งคะแนนกีฬาหนาของส่วนนี้คุณนาโตนั่งเงียบมากนาคุเลนั่งเงียบตักๆคุเลจีเอไปหมดนั่งเงียบนาคุเลจีเอคุณนาโตนั่งเงียบตักปิ้วเลยเด้อนั่งเงียบเข้มเป็นงาปิ้วเด็กจีเอเด็กนั่งเงียบเข้มเป็นจีเอนั่งเงียบอลังจีเบกเลยนั่งเงียบเสดุจว่าเสดหัดจงจีเลยนั่งเงียบเข้มเป็นคุณนาโตนั่งเงียบนาคุยาเลยงาปิ้วเด็กจีเอได้ไหมเนี่ยนะยี่จอบมุลลามิลลายหรอกมั้งมุลลามิลลายอะไรก็เงี้ยจอบมุลลาเองจอบมุลลาเป็นตูเลซักยัลเลงอาคุมาสวะกีนะตูเลซักยัลเลส่งหัวเล็กยัดตุ้งชีฮิปาตังตูเลมาพูดข้าอาหารสันดาภาษีน้ำมันเสียช่วงนี้นะตัวอันต่างเสียเอ๊ะซักยัลเลงอาคุเป็นนะจามันเอกมากนั่นสวะกีอาบ้าเป็นคุณพี่น่ะเสียมีนะอามาอยู่คุณพี่น่ะมาเสียไอ้อันเนี้ยว่ายังเป็นชุ่มังเฮลโลแทนตัดอาบ้าวายคดีนะอาบ้าในสาเป็นจะโอนตังอาสังวายไอ้ตัวอาบ้านะยี่ได้มาเนี่ยนะสังกาสกาสังกาสกัดเชียงนะสังปริมเป็นฟิลมามาจีเจียที่ลายพักยินน่ะลงบังลงลายตรงซิมหนุนจีเจียถ้ามาเป็นอันเดียวที่มามีกินอารมณ์ปัตย์กันเจียงอะถุงส่งเก็บไปกุ้งซ่อมเล็กกุ้งหงกพะกินนักถุงเก็บกินที่เช่นไรต่างบ้านมีเป็นการช่วยนักเก็บกินเวลาตุ้งเลยจะแก้เลยส่งเดียร์งาคุ้งกันเจียงมาสังกายนะตัวสังกานะปนีนะลายเป็นปีนจิตตะกับปีนิ่งจงลายสิมหักันมาเมนะบังเต็งเสียงจะไปยังเจเลเลตินลายเลตินลายเสียงนี้ก็ได้เปลี่ยนติ๊กเตะไหลของเสียมีจามันีไล่ของเสียมีก็ได้ต่างชูของเสียมีเจดีโซนี้ก็จีต่างชูของเสียมจิตเจ้าเฮ่เจ้แม่ไม่ได้ไหนบางอะไรเสียมทัดหาอ้อมตัดเตะชูเล่จะแก้ได้สองเดือนงาคุมาสังกัดตัวตัวเป้จมตัวตัวจมตัวตัวเวน่าต่อมนั่งก็ไหลคือไรมันนี่เพราะเสียมติดนั่งก็ไหลคือต้องไม่ไม่นี่นะก็ได้สังอาจารย์ท่านที่ท่านที่ครับ University of Hangzhou ท่านที่นะทุกคนได้สามอ่ะหลายเซนต์อยู่ที่นี่นะครับที่ก็เลยมาเป็นกรรมการจงแข่งที่บอลนู้นแล้วปั๊บถึงเรามันกินอะไรก่อนที่นักพี่หลายเซนต์ตรงสามห้องตุ้งเทียนเลยต้องขึ้นเทียนตัดเตะอารมณ์เตะเตต้าอาจารย์ขัดบ้านอ่ะเรียกที่นักไปที่หกหลายเซนต์ตรงสามสี่ระยะสามกายะแล้วมาเรียกที่หกมันลงที่ไหนหรอกหลาย
along ban jo lik pak ni la sang do sang khong te pen en ani ma ma ni ai kim ni sa khai da ni e bang ka sa la sang do sang ka la na e pe na ka ha po kan cha na ki ta te mong do ki ka ho ni sang se pen sin kala ki cha la sang do sang ka pat te cha na ka ta te wa sang ka ho ko ra u pa sang la phong ba kai ko ki pe kan cha na ko ra ko la pa e ta le se mai lu na chi cha ko e dia chứ thọ không là chứ thọ không tụi mình nên là cái sáng cái tòng bằng nên là tầm chứ không không nên là ủng mô cái tôi có ý là sang đâu sáng khắp quần cái xe này cái gì nên làm đang xài lại sang đâu sáng cái ảnh dung này chỉ bằng cái mà về cái bằng anh ấy sử dụng cái này tôi mà bằng ai thì phá dụng cái anh thấy cái khác anh em phát hiện này là vui na lòng ta để ta tổ để cái nông cạn tập thế để cái là cạn na phát hiện mà phát hiện chú cũng ủng thể lại sang nghe chưa pasien tu nu pin tak cia ngina pasien tu mong ki tak cia ngina ama pen pasien na sen dina mong ki pia en len gama pasien na sen dina fa pa ni tu le zegia le som ni le kwa kun ta pe en len na lai mo red rain on bi fc na a tu hin sia da pa sen ni tu lai ta ka a tu za sia da sen na po pin ni pen som le gia le pa i ji na po pin ni som le gia ปอนแนวๆ ที่ปัดตามเป็นไปให้หน่วยหมดเอ๊ะเอ๊ะลําลงมาปอเนี่ยที่ดินเจล่ะอินทัศน์ที่ควรทําต้องจะเก็บอยู่ตรงไหนแล้วพอเป็นนิสสอนเนี่ยแกจะพังหน้าไปนี่นะถ้ามันหน้านะที่ตะกาเสมาชูน้ําที่ตะกาเงินนะไอ้ตะเตอสรรูปอ่ะพอที่มันจะมีแล้วสอนนี่แล้วสักอีกบางคนที่องค์จริงนี่ที่แกนะตัวเลยจะแกได้สอนตรงนั้นน่ะตั้งแต่เจียงเนี่ยนะที่ปานเป็นอาซี แมรี่โรสต์อ๋อองค์ที่ผมเหมือนนะฟังบางอย่างเลยจีน่าตั้งแต่สามขั้นตั้งแต่เก็บนาขั้นไปเราไม่ได้วินเตจีน่าตัวเลสเกลส์สองคนนั้นอาตุนตัดเชียงนะบริสโตลอาคิจีน่าตั้งแต่เก็บนาขั้นอินเตอร์ตัวตั้งแต่เก็บนาขั้นตัดเชียงนะอาสุนเนี่ยเป็นมาตัวนั้นอดีตนาตั้งแต่อุลุตเตียงเนี่ยสุนเนี่ยตัวเป็นแบบเดียวนั่นสินาจีเนี่ยตัวนั้นเสียมนา ซุมเนี่ยเป็นมาอะไรเฮ้ยแกรับตลาดเก็บนะควรเตะเป็นสปอนเซอร์เจน่ากำลังเป็นหัวหน้าเตะเลยอ่ะลายเซ็นเราสามวันนี้ของยี่จีเตะเขากำลังเป็นหัวหน้าเตะไม่ตอบเตะเจน่าโดนลานนี่เตะที่เตะตัวน่ะบอกอาจจะไม่โดนลาสีดาบางเจ้าที่กูการจ้างงานหมดเขียนเส้นวันนี้เขาแต่งนี้ครับยี่เตะหนูป่าเป็นซุมเนี่ยจงเหรอสปอนเซอร์เจียมอาหูดีอันนี้จงเหรอบางจ้าต้องเก็บเงินเชื่อ อามาอยู่อิงแลนด์ซูเมนาซิลลิงนี่ตัวเก็บปัญจีเลยซิลลิงนี่บางเลยได้ยังไงได้ยังไงแต่เนี้ยเนี้ยเยอะสองนี้มั้งซิลลิงนี่จะเป็นมั้งตัวเราเนี่ยตัวเก็บปัญจีนะครับองค์เก็บปัญตัวนี้นะชูนักพิจารณาเนี่ยนะให้ตัดเตะตั้งแต่เป็นตุ่มสองนี่จะเป็นตุ่มสองที่ตัดตุ่มสองนี่ก็มาเป็นบางจีบาลจีนะครับเห็น อุณาตุบเป็นอะไรไปเนาะมีตุบเป็นอะไรไปเปอร์เซ็นต์เป็นอะไรไอ้ยังว่าหนอนนักที่ตะการชูเงินให้มันนี่นะอาชูเงินนาเป็นได้ไหนหลายเซนต์ก็ซึ่งนะอุณาตุบปีต้อนนั่งเงินนาคาเลยนั่งเงินแคมเปิลนั่งอาดีอาชีมาบอยอุณาตุบปีต้อนเงินตัดเตะปัสเซียนนั่งเงินแคมเปิลอย่างนี้นะอังเงินบังเลียนเลียนะอังเงินเป็นตุ่งงาเจ็บเต็มไปจริงอังเงินบังเลียนเลียนะอังเงินตุ่งงา ชุดตุ่งเอ๋ชุดตุ่งเอามีที่ใจนะที่มูลาที่หนุ่มป่าเป็นน้องหนักเจียมินะโอ้มเต่าตัวบ้าอาวุธปันน้องเลยนะปัสเซียนเต็มเต็มมาตั้งหลักตั้งไหนนี่อันนี้ก็ใจนะเชียงสังขารมูลาเล่หลอมด้วยนะอัตตาเก็บเป็นแค่ตัวสีเงินนี่เองนั่งกินเป็นตัวนี้สีเงินนี่เป็นของตัวไอ้ยังไงสีเงินนี่เองกินด้วยนะ อันนี้เนี่ยจ้าอาลุงหลบอินเนี่ยเดียวไปเลยนะลุงดำตรงนั้นเนี่ยเสียงขนาดเดียวลุงดำตรงนั้นอันนี้เลยอันนี้จอกลุงดำตรงนั้นเนี่ยอาเนนอภิยาคิดเล่นเลยยิ่งกงครับอีกเกี่ยวเลยเทงี้ลงมีครับมาอย่างนั้นเลยทุกคนระวังเงี้ยนะยำจีเลยก็เลยใช่ตู้จานอีกเทมากมากเลยนะอาลุงซิมซุงอ่ะยิ่งลง ตลาดเก็บนายอาเตอันเดียกนี่แหละไม่ต้องสวกทับไปก็สิวะจึงยังเป็น
anda ni pun dah hangus wak apa yang tu jin sang tak tu kejam, jin tu mana cuma na, ini bagi mau pemhir, kamu pem dan tu nak nunggu tua tu, cinya, mau nunggu, haleluya, cepat nunggu, nunggu, amu di tengah ngah, mila mulaan jauh lundang, kamu kalai saya lundang tak kira, cina tu pan cepat, dia nunggu cepat dia, ayah amu dia pemin, ane pinti, atas cinti, atui, cipet omlo lah, lah. Kalau hidup empa, aku suakit lian tak pe makung haki. Kuna wai mau nengi tanje leci mau nengi yang maksud. Eh ane ini tu yang lo. Tu kong kala in kan yang kikil kikil leh. Apa kikil kikil tak pe ay tu leh. Jin mau ni lo ni kan ane ding leh leh. Tu panah bapun cengce. Ina in mau yuk kung tu lian leh. Kalau kisah bat mau leh. Saya tak tahu kamu kabong noy teng hem tu buah katu ni. Memanglah hi kabong noy teng mana kan ni? Jira katu ngah mami jadi. Hi papan kabong noy suap pai. Ain mai tu lele aleng kisah cinta. Tu mana kabong noy teng hem buah ni? Kau jom nol ni kau cium buah ni kita. Amak dia lah kabong noy piak itu. Jadi ya, jadi. Amak ni tu jemal. Alleluia, jina mau itu pamit dengan kat kat tadi. Kau menpan, pan ini nak zingan, itu pan piahi. Alleluia, ini papan mula ni. Ezom mula makan ni ya. Mula ini nak, ni muat sang itu pasir muat ezom. Jalate nampak dah sebagia. Alleluia nasi mak. Nada puluh puluh mana ni, ni nana muat lebih. Pasir nana muat cinten mana ini nak, pasir ini nak zingan di kong, nape zel. Ni dah kan dia, dan nak kisah ni. Ia kan dia tak te, pun dia ada tangga ke mana aku ada di tuan le. Sponsor dia kamu tahu kan mula ingat bila tangan betul ni dulu. Mula ni mama baru. Siling ni betul tak tangga ke mana tuan nak tangga song. Eh, kan, betul lupa. Jengleh, lihat. Tua nenau ni yang le, nua nau ada nanti yang nalu semua pangaji. Tua, macam macam macam. Lao Tong juga macam ni ya. Patau lu, patau juga macam ni wah. Pamong lu ngaji kibang le linci, ji ni wah. Ji kan nalu semua ni ni mo. Patet ni tu, patet lu kat tu pasien ni nanti lu nau ni dah ni mo kan. Ibu ji kong tong mo, ji kat ben, lu ham sini, ji kat ni ni. Ayah. Ani mal, ani tom, ani tam tu ngak pasien tinggal. Eh, na to tu ingin na tu ngak tempat na. Kau mana na tu ni ane leyu na tahu, angina na lumsiu patau sahiu. Pasien ina azab tampil tempat tu nombor kecil. Nangit na tu kau ni na, na tu na tu kau ni na tempat tu hejir. Ini aku tak kau dengar. Kau mau pengen nanti na dalam tempat tu. Paul kat dalam jari. Ini adalah pengalaman. Pengalaman itu yang nampak yang orang Israel saya orang itu hikmat kalau lagi. Ia sumbian ada tak tinggal ni. Ini mulai nak tengah kena di akibat lain nak siling ni betul. Tu tak kipan. Tu ni nak intensif. Lumpuh ke ini, tanam ke ini. Hilai pun ni nak ilham juga nak ajar teh itu yang kami tu nak baik ke yang kau kau itu juga hilai kami lewat itu teh lo dia. Hilai pun pun kita ikhak kita itu namun mana. Cuma yang nato anjing kering tu kan, mula i pian siap tu, karena nala tak tahun jenah bapa ni, mula pen sumber itu, cuma yang nato kita mahu, apa sumber yang pen, cuma yang nato ini, tu yang nanti bapa ini na, ni tu mak nak kena halal, ayah aku mak lo dah bang, nanti lah yang siapa, ni kan ni tak siapa mana, mula yang na, lah kahang lagi, tu lah kahang na semua. Kau macam ni le, sum, mama wayan pen, mangkai anda dolar, mereka tiap kau ni le dolar so macam ni, mama wayan pen pound kecil, pound le siling aja, pound zakat, guna kecil, aku piak pen kamera tu lah, semua bangkai le macam ni le, mulao, ini tanah kiri mana ni mana ni, ini Pengusahaan tu, kalau beb cemerlang, hasilnya ni pengusahaan, pengusahaan tak.
กี่เมื่อกี้เราเนี่ยนะลองเลือกวางหลังตั้งที่ตัดมันมุ่งหนีที่อ่ะลายที่หาให้ลายตะโกนลายลายแหลมแบบนี้ที่เนี่ยบางที่นี้อะไรที่เนี่ยฮันเบียตัวป้าไอ้ที่ที่นี่เนี่ยมูลายจิตเกิดมาแล้วอันนู้นวางวางที่กูดาตัวนั้นฮิปปานะฮัสิมฮัสิมา ปงสักตาไว้กับที่ป้าเป็นตอนนะที่ป้าเสียน้องมีหมอเดี๋ยวมาตุ้งกินหลับหลบมาหมอเดี๋ยวมาตุ้งอะมาเป็นป้าเสียนะอีนี่คุณอีจักตาลุงเข้ามาตุ้งสร้างนะข้าซิมข้าซิมอ่ะปงสักข้าลุงพาไปสร้างนะนี่เสียมาอีกตาลุงสับบุญนะอันนี้ป้าอันเปียป้าเสียนมองสักทีเกิดอะไรที่ตุ้งนับเนี่ย ที่ตรงสักเดียวภาษาเรียกอาจารย์เป็นหนุนหลอนเลยภาษาอังกฤษเป็นจีนไลน์หมอไอ้เด็กไอ้เด็กภาษาอังกฤษเลยอาหมาตุ๊กภาษาลาวเปียเนี่ยจีเป็นกีตาร์ที่ภาษาลาวเปียเนี่ยจีเป็นไม่เที่ยงนะจ๊ะหมอสาขาเปียแต่ที่ไหนตรงสักคำนึงเปียเขาถูกดูดามุโอเคเนี่ยเส้นนั้นเป็นยาที่สาขาหนุนตัวนะจ๊ะคำนึงอ่ะไอ้ตาตรงนี้นะน้องเปียเขาหนุนนะแต่หนุนดันโลกิเกยุงเอง โอ้อาเบซักกลุ่มสองนี่เป็นกลุ่มหกซุ่มต้นกลุ่มด้วยนะดังเราเป็นสองกลุ่มสองนี่เป็นกลุ่มสองตักกลุ่มสองนี่เป็นกลุ่มหกซุ่มต้นกลุ่มอนุตตาปเสียเนี่ยนะก็คือสับมีนิวานสิกายมันเองที่ข้าศึกข้าศึกมาอักขิศึกอุกิศึกที่สร้างเองก็คือสับพุนุนันสิกิปามะนักกิจสมเด็จบุตรเกย์มันเองนะอาลันตังอินทิปวัตเตนีปองจักรนุนหาเป็นนุนของข้าบุคคลวัตเตกุงเอง ข้าศึกข้าศึกมาพูดเรื่องจิตตกลุ่มวันหน้ามาสร้างเกี่ยงเยอะมากคุณนำโนดหมดด้วยมันเนี่ยนะที่ป้าน่ะมีอิมวันสร้างเงินภาษีมวลไม่ใช่จีเป็นอะไรทุกคนยิ่งเงินคุณนัดตักตัวยิ่งเงินหนักเลยงานดีอย่างยิ่งเงินเป็นงานดีอย่างจีน้องทำไมทุกคนยิ่งชุนีทุกคนเป็นยังไงมันเนี่ยนะมีลายนะมีลายนะ มีผู้นั้นหนุนเอ้ยแต่เป็นแบบเราผู้นั้นเงินเดียวก็ยอมจำนวนใช่ภาษาละตรงสักทีมองเดือดตองเพื่อมาเราเดียวมองความสุขความอินทรีย์ตัวเลยผู้นั้นอักเกิดมาอย่างแค่นี้เด้อยี่เย่ภาษาที่มาตัดตะเกียบจีดีประมาณเจ็ดเลยมีผู้สร้างนักภาษาผู้เด็กสาวที่จีดีดังนั้นตัวนี้นะที่ป้าอยู่สุนีย์ตัดเจ็ดบ้านเก็บบางอย่างเจริญโตป้าอยู่สุนีย์ หลายเส้นดูสูงนะบานาเลียนภาษาเต้นงานสุนุนอำมาตย์เต้นอ่ะอันเต้นสาระคุยนะอันเต้นสาระขนลุกไปอายุงี้นะนิสิมาอันเนี้ยเขาดีเป็นภาษาเดียวยัยนะภาษาเต้ลีลาตาสีอินโมกเกียเป็ดมาลุยก็เลยนู้นเต้นภาษาสังมิมาสุดเลยมันฟังไม่ดีฟังโดนที่เกี่ยมจีนะลุงฮิโมกินบานาเลียนภาษาเต้นได้ไหม อาจารย์มาวันนี้นะยี่มุลลาอินทร์บานาเลียนภาษาเต้ยนุ่งตาเดียเอ็นเนี่ยนะโลกเขาโลกสิงคโปร์ว่าอันจงสาระอักตัวอินโดเต้ยนุ่งตาหน้าอัจฉริยะเก็บภาษีอันมวลเลสวันนี้นั่นเองมันเองอันนี้ฉันนุ่งตาหน้ากี่ตังค์ซ้ำเนี่ยตลอดเป็นภาษีอันเก็บปั้นไม่นักขัดเลยนะมาสอนนี่ภาษีอันเก็บก็จะเก็บบ้านกินไว้แล้วเฮียสุดไปเฮียตัวไปไม่หมดภาษีอันนี้มีขัดตัวสอนมีหลังขัดตัวสอนขัดเด็กสอนเลยอะตัวมตัวสอน ตัวมันตัวก็สอนเป็นอัตชอบเทนั่นเองอ้ามาช่วงเหตุขาอุ้มนาตักปีต้องมันถูกเงี้ยนะไอ้มันเองนิสิมาไม่เห็นตากับผู้สอนมีเนี่ยเกิดเป็นลุงคำเลยนะนั่งไงเดี๋ยวนะช่วงเวลาตะกี้นะอันนี้เดี๋ยวไปยินนะไอ้อันเนี้ยเบี่ยมโลกาลุงก็ต้องเขาวินนะที่ว่าป้ามาเอ้ยเกล้าสารน้องของเจ้าไอ้เจ้าตะกับเก็บเจ้าบังชิมเรียก ยี่ห้อเงินตัวเหลือเงินลูกพัดเลยไปอุ้มไงจีเป็นไห่งำเต๋อมาเอาหมูงำเต๋อไปเดียวไห่งำเนี่ยเมื่อไหร่จีเป็นไห่งำตัดที่นั่นมีมาใหญ่เลยต่างหลายอาโปนุ่งเอาหมักหมักหนังปลาในหัวไก่เจียงมีแต่หนัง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 
Tau pa nama tuan undang cukup kong nali tau pa nama hoi na te tau pa cai pi na te jiu
pangkom tau pa hina tate hem pe tau pa ite te na tau pa pang ta ka adong muyu tau pa hi ante ina jilesa cidam da sule lai to kide da ga tam na tau pa lam khara ma jong tau pa ka tha ha na u sok saka ite te na tau pa ite ha na tau pa pe lo na su lo na te mit lo na na tu pa te tau pa aza tam pi na tu ni na a hen hen atata ina tau pa ani sinnu ta na wo asum lo wo achiram na wo tau pa se na nang man atha ki na na kilat saka na ok da itu te tau pa su kris mi so lo na foto pa na pi da ko me ni tau pa se amen Tuang lama, yo na chin na zin leva.